السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله العلي الكبير، وهب الإنسان عقلا وحثه على التفكير، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا ونبينا محمدا عبد الله ورسوله. اللهم صل وسلم وبارك عليه وعلى آله وصحبه والتابعين. أما بعد، فأوصيكم عباد الله ونفسي بتقوى الله. قال جل في علاه: واتقون يا أولي الألباب. ޙަމްދު ހުރީ ޢާލަމްތަކުގެ ވެރި ރަސްކަލާނގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. އެކަލާނގެ އިންސާނާއަށް ބުއްދި ދެއްވާ، އެކަލާނގެ ކުޅަދުންވަންތަކަމާމެދު ވިސްނާ ފިކުރު ކުރުމަށް ގޮވާލެއްވި. ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ކުރެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. އަދި މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައީ އެކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކު މުޙައްމަދު ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭ. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އާލުންނާ، އެކަލޭގެފާނުގެ ޞަޙާބީންނާ، އެކަލޭގެފާނަށް ރިވެތި ގޮތުގަ ތަބާވީހާ ބަޔަކު ޝާމިލް ކުރައްވާނދޭ. މުސްލިމް އަޚުންނޭވެ! އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެ ތަކުންނަށް މާތް ﷲ އަށް ތަޤްވާވެރިވުމަށް ވަޞިއްޔަތް ކުރަން. އެކަލާނގެ ވަޙީ ކުރައްވާފާވާ ބަސްފުޅެއްގެ މާނާގައިވޭ. އޭ ބުއްދީގެ އަހުލުވެރިންނޭވެ! ތިޔަބައިމީހުން ތިމަން ރަސްކަލާނގެ ތަޤްވާވެރިވާށޭ. މުސްލިމް އަޚުންނޭވެ! މާތް ﷲ އިންސާނާއަށް އިވުމާ، ފެނުމާ، ހިތް ދެއްވާފައިވަނީ އެ ތަކެތީގެ ބޭނުން ހެޔޮ ގޮތުގަ ހިފުމަށް. ވިސްނާ ފިކުރުކޮށް، އެކަލާނގެއަށް ޝުކުރުވެރިވުމަށްޓަކާ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، والله أخرجكم من بطون أمهاتكم لا تعلمون شيئا وجعل لكم السمع والأبصار والأفئدة لعلكم تشكرون. ތިޔަބައިމީހުންނަށް އެއްވެސް އެއްޗެއް ނޭނގޭ ގޮތުގައިވާ ޙާލު، ތިޔަބައިމީހުންގެ މައިންގެ ބަނޑުން ތިޔަބައިމީހުން ނެރުއްވީ ﷲ އޭ. އަދި އެކަލާނގެ ތިޔަބައިމީހުންނަށް އިވުމާ، ފެނުމާ، ހިތްތައް ލެއްވި. އެއީ ތިޔަބައިމީހުން ޝުކުރުވެރިވުމަށްޓަކާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ މީސްތަކުންނަށް ވިސްނުމާ ދެނެގަތުމުގެ ބާރު ދެއްވާފަ. އެމީހުންނަށް މިވަނީ އިވޭ ކަންފަތްތަކަކާ ފެންނަ ލޯތަކެއް ދެއްވާ، ކަންކަމާމެދު ވިސްނާ ފިކުރުކުރުމަށް ގޮވާލައްވާފަ. މާތް ﷲ ބާވާލެއްވި ކީރިތި ޤުރްއާނާމެދު ވިސްނާ ތަދައްބުރު ކުރުމަށް ގޮވާލެއްވި. ކީރިތި ޤުރްއާނުގެ ބަސްފުޅުތަކާމެދު ވިސްނާ، އެއާ އެއްގޮތަށް ސުލޫކާ އަޚްލާޤު ބައްޓަން ކުރުމަށްޓަކާ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، وأنزلنا إليك الذكر لتبين للناس ما نزل إليهم ولعلهم يتفكرون. އަދި ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނަށް ޤުރްއާން ބާވާލެއްވީ، އެއުރެންނަށް ބާވާލެއްވި ތަކެތި މީސްތަކުންނަށް ކަލޭގެފާނު ބަޔާންކޮށް ދެއްވުމަށްޓަކައި، އަދި އެއުރެން ފިކުރު ކުރުމަށްޓަކައި. ހަމަ އެމޭރުމުން އަރަހުށި މާތް ﷲ އަޅުގަނޑުމެންނަށްޓަކާ މި ކައުނު ކިޔަމަން ކޮށްދެއްވާފައިވޭ. އެކަލާނގެ ނިޢުމަތްތަކާމެދު ވިސްނުމަށް މާތް ﷲ އަޅުގަނޑުމެންނަށް ގޮވާލެއްވި. މި ނިޢުމަތްތަކުގެ ބޭނުން ރަނގަޅު ގޮތުގަ ބޭނުން ކުރުމަށާ އެކަލާނގެ ޝުކުރު ކުރުމަށްޓަކާ. ﷲ ޢައްޒަ ވަޖައްލަ ވަޙީ ކުރައްވާފައިވޭ، وهو الذي مد الأرض وجعل فيها رواسي وأنهارا ومن كل الثمرات جعل فيها زوجين اثنين يغشي الليل النهار إن في ذلك لآيات لقوم يتفكرون. އަދި އެކަލާނގެއީ ބިން ފަތުރުއްވާ، އެ ބިމުގަ ހަރުލާ ހުންނަ ފަރުބަދަތަކާ ކޯރުތައް ލެއްވި ރަސްކަލާނގެ. އަދި އެއީ ހުރިހާ ބާވަތެއްގެ މޭވާތައް ޖޯޑު ޖޯޑަށް، ދެވައްތަރުން ދެވައްތަރުން ލެއްވި ރަސްކަލާނގެ. އަދި އެކަލާނގެ ރޭގަނޑުން ދުވާލު ނިވާ ކުރައްވަތެ. ހަމަކަށަވަރުން އެ ހުރިހާ ކަންތަކުގަ ފިކުރު ކުރާ ބަޔަކަށް ހެކިތަކެއް ވާކަން ކަށަވަރެ. މުސްލިމް އަޚުންނޭ، ވިސްނާ ފިކުރު ކުރުމަށް ﷲ ތަޢާލާ އެންގެވި ކަންކަމުގެ ތެރޭގަ އިންސާނާގެ ޚަލްޤު ކުރެއްވުމާ، އިންސާނާޔާއެކު މި ކައުނުގަ ލައްވާފައިވާ ކާއިނާތުތައްވޭ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، وفي الأرض آيات للموقنين وفي أنفسكم أفلا تبصرون. ޔަގީންކުރާ ބަޔަކަށް ބިމުގަ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކެއްވޭ. އަދި ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސުތަކުގަ ވެސްމެ. ފަހެ ތިޔަބައިމީހުން ވިސްނާ ނުބަލަނީ ހެއްޔޭ؟ ޖަނަވާރާ، އުޑާ، ބިމާ، ފަރުބަދަތަކަށް ބަލާ ވިސްނުމަށް އަންގަވާ، ﷲ ތަބާރަކަ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، أفلا ينظرون إلى الإبل كيف خلقت وإلى السماء كيف رفعت وإلى الجبال كيف نصبت وإلى الأرض كيف سطحت. ފަހެ ޖަމަލު ހައްދަވާފަވަނީ ކޮންފަދަޔަކުން ކަމާމެދު އެއުރެން ޖަމަލަށް ނުބަލަނީ ހެއްޔޭ؟ އަދި އުޑު އުފުއްލަވާފަވަނީ ކޮންފަދައަކުން ކަމާމެދު އެއުރެން އުޑަށް ނުބަލަނީ ހެއްޔޭ؟ އަދި ފަރުބަދަތައް ކޮޅަށް ނަންގަވާފަވަނީ ކޮންފަދައަކުން ކަމާމެދު އެއުރެން ބިމަށް ނުބަލަނީ ހެއްޔޭ؟ އެ ބިން ފަތުރުއްވާފަވަނީ ކޮންފަދައަކުން ކަމާމެދު އެއުރެން ބިމަށް ނުބަލަނީ ހެއްޔޭ؟ މާތް ﷲ ޚަލްޤު ކުރައްވާފައިވާ ތަކެއްޗާމެދު ވިސްނުމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރިކަން އަޅުގަނޑުމެންގެ ހިތްތަކުގަ ބިންވަޅު ނަގައިދޭނޭ ކަމެއް. މާތް ﷲ އާ އަޅުގަނޑުމެންނާ ދެމެދުގައިވާ ގުޅުން ބަދަހިކޮށްދޭ، ހަރުދަނާ ކޮށްދޭނޭ ކަމެއް. އެހިނދު އަޅުގަނޑުމެން ވާނީ ހުރިހާ ޙާލަތެއްގަ ﷲ ހަނދުމަކުރާ ބަޔަކަށް. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، الذين يذكرون الله قياما وقعودا وعلى جنوبهم ويتفكرون في خلق السماوات والأرض ربنا ما خلقت هذا باطلا سبحانك فقنا عذاب النار. އެއުރެންނީ ކޮޅަށް ތިބެގެންނާ، އިށީނދެ ތިބެގެންނާ، އޮށޯވެ ތިބެގެން ﷲ ހަނދުމަކޮށް، އުޑުތަކާ ބިން ހެއްދެވުމާމެދު ފިކުރުކޮށް އުޅޭ މީހުންނޭ. އެއުރެން ދަންނަވާނެތޭ، އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އިބަރަސްކަލާނގެ މިތަކެތި ހައްދަވާފާވަނީ ބާޠިލް ގޮތުގައެއް ނޫނޭ. އިބަރަސްކަލާނގެ ހުސްޠާހިރުވަންތަކަމާއޭ. ފަހެ ނަރަކައިގެ ޢަޛާބުން އަޅަމެން ދިންނަވާނދޭ. މުސްލިމް އަޚުންނޭ، އެއްވެސް ޤައުމަކަށް ޢިލްމާ ނުލާ ކުރިއަރާ ތަރައްޤީއެއް ނުވެވޭނެ. ވިސްނާ ފިކުރުކުރުމުގެ އިންޖީނަކީ ޢިލްމު. ފައިދާ ކުރަނިވި ޢިލްމު މެނުވީ ކުރިމަގު އުޖާލާއެއް ނުވާނެ. މުސްތަޤްބަލް އަމާނެއް ނުވާނެ. އިސްލާމް ދީން ގޮވާލަނީ ޢިލްމު އުނގެނުމަށް. ކީރިތި ޤުރްއާނުގަ ވަނީ ޢިލްމުވެރީންގެ ދަރަޖަ މަތިވެރި ކުރައްވާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއިން ޙައްޤު ގޮތުގަ ބިރުވެތިވާ ބަޔަކީ ޢިލްމުވެރީންކަން ބަޔާން ކުރައްވާ، މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، إنما يخشى الله من عباده العلماء. ﷲ އަށް ބިރުވެތިވާކަން ކަށަވަރީ އެކަލާނގެ އަޅުންގެ ތެރެއިން ޢިލްމުވެރިންނޭ. މުސްލިމް އަޚުންނޭ، އިސްލާމީ އުއްމަތުގެ ޢިލްމުވެރިންނަށް ބަލާއިރު، އޭގެ ތެރެއިން ވަރަށް ގިނަ ބޭކަލުންނަކީ ޢިލްމަށްޓަކާ ދިރިއުޅުމުގެ ޒަރޫރީ ކަންކަން ވެސް ދޫކުރެއްވި ބޭކަލުން. ނަފްސުގެ ބޭނުންތައް އެއްފަރާތްކޮށް، ޢިލްމަށްޓަކާ ވަގުތު ހުސްކުރެއްވި ބޭކަލުން. އެ ބޭކަލުން ޢިލްމާ މެދު ބިރުވެތިވަޑައިގަތް، ޢިލްމަށް އަމާނާތްތެރިވަޑައިގަތް. އިބްނުލް ޖައުޒީ ރަޙިމަހުﷲ ވިދާޅުވެފައިވޭ، އަހުރެން ތަޢުލީމީ ޙަޔާތުގަ އަހުރެންނާ ނުހަނު ބޮޑެތި ދަތިތަކާ އުނދަގޫތައް ކުރިމަތިވޭ. ޢިލްމަށްޓަކާ އަހުރެން އެ ކަންކަން ތަޙައްމަލް ކުރުމުގެ ނަތީޖާއެއްގެ ގޮތުން އެ ކަންކަން އަހުރެންނަށްވީ މާމުޔަށްވުރެ ފޮނި އެއްޗެއް ކަމުގައި. އިބްނު ހައިތަމް ރަޙިމަހުﷲ އަކީ ހިސާބާ ފިޒިކްސްގެ ދާއިރާގެ ނުހަނު ފުންނާބު އުސް ޢިލްމުވެރިއެއް. އިންސާނާގެ ލޮލަށް ފެންނަ ގޮތް ހާމަކުރެއްވި ޢިލްމުވެރިޔަކީ އިބްނުލް ހައިތަމް ރަޙިމަހުﷲ. މި ޒަމާނުގެ ޢިލްމީ އެތަކެއް ނަޒަރިއްޔާއެއް އެކަލޭގެފާނުގެ ހޯދުންތަކުގެ މައްޗަށް އެކުލަވާލެވުނު. އެކަލޭގެފާނަކީ ދަތި ދިރިއުޅުމެއް އުޅުއްވި ބޭކަލެއް. ޝާމްކަރައިގެ އަމީރުންގެ ތެރެއިން ބޭކަލަކު އެކަލޭގެފާނަށް ނުހަނު ގާތްކޮށް ހިއްތަވާ ގިނަ މުދާ ދެއްވި. އެހިނދު އެކަލޭގެފާނު ވިދާޅުވި، ބާނދީއަކާ ނޯކަރަކާ ދުވަހެއްގެ ކޮއްތުން އަހުރެންނަށް ފުދޭ. ދުވާލެއްގެ ކޮއްތަށްވުރެ ގިނައިން އަހުރެން ހިފައިފިނަމަ، އަހުރެން ވާހުށީ ކަލޭގެފާނުގެ މުދާތައް ބަލަހައްޓާ މީހާއަށޭ. އަދި އެ ފައިސާ އަހުރެން ޚަރަދުކޮށްފިނަމަ، އަހުރެން ވާހުށީ ކަލޭގެފާނުގެ ވަކީލަކަށޭ. މި ބަސްފުޅުން އެނގިގެންދަނީ، ތެދުވެރިކަމާއެކު ޢިލްމު ފޯރުކޮށްދިނުމަށް ހުރަހަކަށް ވެދާނެ ކަންކަމުން އެކަހެރިވެ ހުންނެވުމަށް އެކަލޭގެފާނު ސަމާލުކަން ދެއްވި މިންވަރު. މުސްލިމް އަޚުންނޭ، އިސްލާމް ދީން ގޮވާލަނީ ހަމައެކަނި ޢިލްމު އުނގެނޭކަށް ނޫން. ހަމައެކަނި ޢިލްމުވެރީންގެ ދަރަޖަ މަތިވެރި ކުރާކަށެއް ނޫން. އޭގެ އިތުރަށް ތަފާތު ފަންނުތަކުގަ މުސްލިމުން ކުރިއަރައިގެން ދިއުމަށްވެސް ކީރިތި ޤުރުއާން ގޮވާލާ. ފައިދާ ކުރަނިވި ޢިލްމު ޙާޞިލްކޮށް، މި ޢިލްމުތަކުގަ ކުރިއަރައިގެން މެނުވީ، މާތް ﷲ އަޅުގަނޑުމެންނަށްޓަކާ ކިޔަމަންކޮށްދެއްވި ކަންކަމުން ފައިދާއެއް ޙާޞިލެއް ނުކުރެވޭނެ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މާތް ޞަޙާބީންގެ ތެރެއިން އެތައް ބޭކަލުންނެއް ވިދާޅުވެފައިވާ ގޮތުގަ، إن ضياء الإيمان التفكر. ހަމަކަށަވަރުން އީމާންކަމުގެ ނޫރަކީ ވިސްނާ ފިކުރުކުރުމޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނީ ވިސްނާ ފިކުރުކޮށް، ދުނިޔެއާ އާޚިރަތް ބާއްޖަވެރިކަން ހޯދުމަށް މަސައްކަތްކުރާ ބަޔަކު ކަމުގަ ލައްވާނދޭވެ. أقول قولي هذا وأستغفر الله العظيم الجليل لي ولكم ولجميع المؤمنين والمسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم. الحمد لله حمدا كثيرا طيبا مباركا فيه، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله وسلم عليه وعلى آله وصحبه والتابعين لهم بإحسان إلى يوم الدين. أما بعد، فاتقوا الله عباد الله، فإن التقوى هي خير زاد يتزود بها العبد في هذه الحياة الدنيا. قال تعالى: واتقوا الله الذي إليه تحشرون. ޢާލަމްތަކުގެ ވެރި ﷲ އަށް ގިނަގުނަވެގެންވާ ޙަމްދާ ސަނާ ދަންނަވަން. މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ކުރެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. އަދި މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމީ އެކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މުޙައްމަދު ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭ. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އާލުންނާ ޞަޙާބީންނާ އެބޭކަލުންނަށް ރިވެތި ގޮތުގަ ތަބާވީހާ ބަޔަކު ޝާމިލް ކުރައްވާނދޭ. މުސްލިމް އަޚުންނޭ، ތިޔަބައިމީހުން މާތް ﷲ އަށް ޙައްޤު ގޮތުގަ ތަޤްވާވެރިވޭ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނައިގައިވޭ. އަދި ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. ތިޔަބައިމީހުން މަޙްޝަރު ކުރައްވާ ހުށީ ހަމަ އެކަލާނގެ ޙަޟްރަތަށް. މުސްލިމް އަޚުންނޭ، މާތް ﷲ އަމުރު ކުރައްވާފައިވާ ގޮތަށް ވިސްނާ ފިކުރު ކުރުމަކީ މަތިވެރި އަޅުކަމެއް. މިކަމަށްޓަކާ ކޮންމެ މީހަކުވެސް މާތް ﷲ ގެ ޙަޟްރަތުން ވާގި ހޯދާ. އެއަށްފަހު އެކަމަށްޓަކާ ގަދައަޅާ މަސައްކަތް ކުރޭ. އުފެއްދުންތެރިކަމުގެ މަގަކީ ފުންކޮށް ވިސްނާ ފިކުރު ކުރުން. އާ އީޖާދުތަކުގެ ދޮރަކީ މި ކައުނުގަ މާތް ﷲ އަޅުގަނޑުމެންނަށްޓަކާ ލައްވާފައިވާ ނިޢުމަތްތަކުގެ ބޭނުން ހެޔޮ ގޮތުގަ ހިފޭނެ ގޮތްތަކާމެދު ވިސްނުން. އާ ހޯދުންތައް ހޯދޭނީ ވިސްނުމުގެ މައިދާނުގެ ތެރެއިން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، إن في ذلك لآيات لقوم يتفكرون. ހަމަކަށަވަރުން އެ ހުރިހާ ކަންތަކުގަ ފިކުރު ކުރާ ބަޔަކަށް ހެކިތަކެއް ވާކަން ކަށަވަރޭ. މިއަދު ދުނިޔެ ދެކެމުންދާ އާ އީޖާދުތަކާ ފަންނިއްޔާތުގެ މައިދާނުގަ ޙާޞިލް ކުރަމުންދާ ކާމިޔާބުތަކަކީ، މި ކައުނާ ކައުނުގައިވާ ކާއިނާތަކާމެދު އިންސާނުން ވިސްނާ ފިކުރު ކުރުމުގެ ފޮނި މޭވާތައް. ކުރިއަރާފައިވާ މުވާޞަލާތުގެ ވަސީލަތްތަކުގެ ސަބަބުން މިއަދު މިވަނީ ގުޅުންތައް ވާޞިލް ކުރުމަށް މަގު ތަނަވަސްވެފަ. ސައިންސްގެ މައިދާނުގައި އައިސްފައިވާ ކުރިއެރުންތަކުގެ ސަބަބުން އިންސާނާ މިވަނީ ބޭސްފަރުވާ ކުރުމުގައްޔާ، ހަވާޔަށް ދަތުރު ކުރުމުގައްޔާ، ވިރާސީ މޭސްތިރިކަމުގެ މައިދާނުގަ އެތައް އެތައް ކާމިޔާބުތަކެއް ހޯދާފަ. އަޅުގަނޑުމެންގެ ދަރީންގެ ތެރޭގަ އެކި އެކި މުއައްސަސާތަކަށާ، އޮފީސްތަކަށާ، ކުންފުނިތަކަށް ބޭނުންވާ އެތައް އެޕްލިކޭޝަނެއް ހަދާފައިވާ ޤާބިލް ދަރީން އެބަ ތިބި. މައިންބަފައިންނާ، މުދައްރިސުންނާ، ކޮލެޖްތަކުންނާ، ޔުނިވާސިޓީތަކުން މަސައްކަތް ކުރަންވީ މި ކުދިން ގައިގަ ހުރި މި ޤާބިލްކަން ތަރައްޤީކޮށް، ޢިލްމީ ރިސާޗްގެ މައިދާނަށް މި ކުދިން ނެރުމަށް. ޤައުމެއްގެ ދެމެހެއްޓެނިވި ތަރައްޤީގެ އަސާސަކީ މިފަދަ އީޖާދުވެރި ކުދިން. ޙަޟާރަތްތައް ތަފާތުވަނީ އެ ޙަޟާރަތެއްގެ ދަރީންގެ އުފެއްދުންތެރި އީޖާދުވެރި ބުއްދިއާ ވިސްނުމުގެ ފުރިހަމަކަމުން. މުސްލިމް އަޚުންނޭ، އަޅުގަނޑުމެންގެ ލޮބުވެތި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތް ކިޔަވާ. މާތް ﷲ ވަނީ މުއުމިންތަކުންނަށް އެކަމަށް އަމުރު ކުރައްވާފަ. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވޭ، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. ހަމަކަށަވަރުން ﷲ އާ އެކަލާނގެ މަލާއިކަތުން ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ލައްވަތޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރާށޭ. އަދި އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ލެއްވުން އެދި ތިޔަބައިމީހުން ގިނަގިނައިން ދުޢާ ކުރާށޭ. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وارض اللهم عن الخلفاء الراشدين المهديين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة والتابعين وعنا معهم بجودك وكرمك يا أكرم الأكرمين. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ މި ބައްދަލުވުމަކީ އިބަ ރަސްކަލާނގެ ރަޙްމަތް ލައްވާފައިވާ ބައްދަލުވުމެއް ކަމުގަ ލައްވާނދޭ. އަޅަމެންގެ ވަކިވެ ދިޔުމަކީ އިބަ ރަސްކަލާނގެ ރައްކާތެރި ކުރައްވާފަ ވަކިވެ ދިޔުމެއް ކަމުގަ ލައްވާނދޭ. އަޅަމެންނަށް ތަޤްވާވެރިކަމާ، ޢިއްފަތްތެރިކަމާ، ފުދުންތެރިކަން ދެއްވާނދޭ. އިސްލާމް ދީނާ މުސްލިމުން މަތިވެރި ކުރައްވާނދޭ. އަޅަމެންނަކީ އިސްލާމް ދީނަށް ލޯބިކުރާ، އަދި ދީނީ ކަންކަމަށް ފަރުވާތެރިވާ ބަޔަކު ކަމުގަ ލައްވާނދޭ. އަޅަމެންނަކީ އިބަ ރަސްކަލާނގެ ކައުނާމެދު ވިސްނާ ފިކުރުކޮށް، އެއިން އަޅަމެންގެ ޤައުމަށް ކުރިއެރުން ލިބެނިވި މަސައްކަތްތަކެއް ކުރާ އުފެއްދުންތެރިން ކަމުގަ ލައްވާނދޭ. އަޅަމެންގެ ތެރެއިން އެންމެހާ ރޯގާތަކާ ބަލި މަޑުކަން ފިލުއްވާނދޭ. ދުޅަހެޔޮކަމާ ފުރިހަމަ ޞިއްޙަތުގަ އަޅަމެން ލަހައްޓަވާނދޭ. އަޅަމެންގެ ރާއްޖެ ތިޔާގި ކުރައްވާ ތިޔާގިކަން ދަމަހައްޓަވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންކަން އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފާ ވެރީންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭ. އަޅަމެންގެ ތެރެއިން މަރުވެ ގޮސްފައިވާ މީހުންނާ ދިރިތިބި މީހުންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭ. ދުނިޔޭގާވެސް ހެޔޮކަން، އާޚިރަތުގާވެސް ހެޔޮކަން ދެއްވާ، ނަރަކާގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭ. عباد الله، إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون. وأقم الصلاة. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا. ދެބޭފުޅުން ދޭތެރެ ހުސްތާން އޮންނާނެ ކައިރި ކައިރި ޖެހިވަޑައިގެން ތެދަށް ސަފްތައް ތަރުތީބު ކުރެއްވުމަށް ދަންނަވަން. މިސްކިތުން ބޭރުގަ ހެދޭ ސަފްތައް ވެސް މިސްކިތުގެ ސަފްތަކާ ގުޅިގެން ދާނެ ފަދަ ގޮތަކަށް ތަރުތީބު ކުރެއްވުމަށް ދަންނަވަން. އަދި މިސްކިތުން ބޭރުގަ ސަފު ހައްދަވާއިރު އެކި ތަންތަނުގަ ހިޔާގަނޑުގަނޑުގަ ވަކީން ސަފު ހެއްދެވުމުގެ ބަދަލުގަ އެއް ސަފު އަނެއް ސަފާ ގުޅިގެން ދާ ގޮތަށް ތަރުތީބު ކުރެއްވުމަށް ދަންނަވަން. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. والتين والزيتون وطور سينين وهذا البلد الأمين. لقد خلقنا الإنسان في أحسن تقويم. ثم رددناه أسفل سافلين. إلا الذين آمنوا وعملوا الصالحات فلهم أجر غير ممنون. فما يكذبك بعد بالدين. أليس الله بأحكم الحاكمين؟ الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.